안녕하세요. 오늘도 여러분들의 소중한 시간을 전략을 위해 영상을 제작했습니다. 제품 구매하시는데 도움이 되었으면 합니다. 추천 순위의 기준은 쿠팡 검색 기준으로 1위부터 10위까지 순서대로 상품으로 정리했습니다. 검색 기준이다 보니 추천 결과가 개인차에 따라 다를 수도 있다는 점 알아두셨으면 합니다. 정말 내용을 군더더기 없고 상품평, 리뷰수, 가격 정보로 짧고 간략하게 정리해 두었기 때문에 진짜 가성비 있는 제품만 빠르게 보시고 구매 선택하시면 될 것 같습니다. 그래도 구매 결정하는데 어려움이 있다면 5위부터 제품들을 우선적으로 보는 것도 방법이라고 할 수 있습니다. 가격의 기준은 당일 업로드 기준입니다. 가격이 변동이 될 수 있다는 점 알아두셨으면 합니다. 구매 전에 꼭 리뷰 한번 확인해 보시고요. 제품에 대한 상세 정보와 구매 정보는 댓글에 정리해 두었습니다. 구매하시는데 조금이나마 도움이 되었으면 합니다. 정말 도움이 되셨다면 구독과 좋아요 부탁드립니다.